ชีวิตคนเฮาก็ส่ำนี้ สำเร็จเขาก็อิจฉา ล้มเหลวมาเขาก็ดูถูก ตอนรุ่งเรืองมีแต่คนตอม ตอนร่วงลงมามีแต่คนเหยียบซ้ำ มีเงินคำโม้ก็กลายเป็นปรัชญา บ่มีเงินเว้าปรัชญาเขาก็ว่าปัญญาอ่อน ตายอยู่ไสก็ดี แต่อย่าตายเพราะว่าขี้ปากผู้ใด ความบ่สมบูรณ์ของชีวิตบ่ได้ดีขึ้นเพราะว่าขอพรจากสิ่งศักดิ์สิทธิ์ แต่ขึ้นอยู่กับความกล้าหาญลงมือเปลี่ยนเจ้าของ ที่มันเอากลับคืนมาบ่ได้ต้องฝึกยอมรับ ที่รั้งไว้บ่อยู่ต้องฝึกอวยพรให้เขาไปดี ที่คว้าไว้บ่ได้ต้องฝึกฮู้พอใจในสิ่งที่มีอยู่ ขี้ฝ้าลาลับบ่แม่นว่าสิลับหาย คนล้มบ่แม่นว่าสิล้มไปตลอด แค่ใจยังไหวคนก็ยังยืน บ่มีไผพยุงโตเฮาได้ดีเท่าเฮา เพราะว่าคนพยุงก็บ่ฮู้ว่าสิผลักเฮาลงอีกมื้อใด บ่มีไผรับมือกับปัญหาของเฮาได้ดีส่ำเฮา เพราะเรื่องของเฮามีเฮาที่เข้าใจที่สุด บ่มีไผมอบความเข้มแข็งที่ดีที่สุดให้ตัวเฮาได้ นอกจากเฮาสิดึงความเข้มแข็งออกมาให้เจ้าของครับ มีเงินเดี๋ยวก็มีหมู่ บ่มีเงินหมู่ก็หาย มีเงินคำเว้าก็เป็นปราชญ์ บ่มีเงินคำเว้าก็เป็นแค่ลม มีเงินแค่ดีดนิ้วคนก็ได้ยิน บ่มีเงินฮ้องให้ตายก็บ่มีไผเห็น มีเงินแก้ผิดเป็นถูกได้ บ่มีเงินบางเทื่อถูกก็สู้ผิดบ่ได้ เงินมันซื้อได้ซุอย่าง แต่มันซื้อเวลาชีวิตแล้วก็มิตรแท้บ่ได้ บางเทื่อมันก็ซื้อค่าของคนได้ บ่ต้องโทษไผ ตราบใดที่สังคมยังแลกสินค้าด้วยเงินตรา เงินสำคัญ แค่มันบ่ได้สำคัญที่สุด บ่ได้โลกสวย เว้าจากความจริงที่พ้อ ไผสิมีก็มีไป แต่อย่าเบียดเบียนกันก็พอ